次のテーマは、報告4、韓国の女性ホームレス問題とサポートポリシーということで、開かれた女性センター所長のソ・ジョンファさんから、1時間でお話を聞きたいと思います。それではソさんです。皆さん拍手でお願いします。안녕하십니까. 반갑습니다. はじめまして、お会いできて嬉しいです。 제가 일본에 심포점 참여하는 건 처음이라서요. 일단 제 소개를 먼저 하겠습니다. 私は日本のシンポジウムに参加するのは今回が初めてで、まず自己紹介をちょっとさせていただきたいと思います。 저는 20대 때부터 그 작은 공장 노동자들이 근로기준법이나 이런 법의 보호를 받지 못해서 그분들의 권익을 옹호하는 활동을 했고요. IMF 경제위기 이후에는 노숙인을 지원하는 활동을 하고 있습니다. 私は20代の頃から小規模の工場で働いている労働者の権利のための活動をしてきました。そして IMF 以降はホームレス支援のための活動をしてきました。 예, 지금은 여성 모자가족, 단신 여성과 모자가족을 지원하는 일을 하고 있고요. 서울시의 사회보장위원회라고 하는 기구의 민간위원으로 활동하고 있습니다. 現在は女性母子家庭の支援のための活動をしていまして、ソウル市の社会保障委員会というところの民間委員として務めております。 네, 오늘 그 한국의 여성 홈리스 문제를 발표를 하게 되어 매우 영광으로 생각합니다. 今日韓国の女性ホームレスの問題を発表することができて非常に光栄だと思います。 네, 먼저 발제를 하기 전에 그 노숙인과 홈리스의 용어 사용에 대해서 먼저 말씀을 드리겠습니다. 한국에서는 노숙인과 홈리스라는 용어를 같이 사용하고 있는데요. 특히 주거권 운동을 중심으로 하는 사람들은 주거 문제를 강조하면서 홈리스라는 용어를 사용하고 있습니다. 그런데 법적인 용어로는 저희가 노숙인이라는 용어를 사용하고 있습니다. 그래서 오늘 발제에서는 이 발제문에는 노숙인이라는 용어를 사용하고 있습니다. まず韓国で使われているホームレスという表現と路宿人という表現について簡単に説明させていただきと思うんですけれども、韓国ではホームレスと路宿人という言葉どっちも使っています。で特に居住権を強調している運動の活動の中ではホームレスという表現を使っているんですけれども、法律的には路宿人という言葉を使っています。で今日の資料の中では路宿人という言葉で書かれているんですけれども、通訳としてはホームレスという表現を使います。 네, 먼저 그 한국의 노숙인과 주거 취약계층에 대해서 말씀을 드리겠습니다. 그 한국의 주거 취약계층에 대한 비주택 거주 가구에 대해서 2018년도 10월에 국토교통부에서 처음으로 주택 이외의 주거에서 살고 있는 사람들의 실태조사를 했습니다. まず韓国の居住弱者、ここでは韓国では居住脆弱階層と呼んでいるんですけれども、非住宅、住宅ではないところで住んでいる人を2018年10月に国土交通省で初めて調査をしました。 네, 샘플링을 한 조사였는데요. 그 조사 결과 전국적으로 37만 정도의 주거 취약계층이 있는 것으로 조사가 되었습니다. で結果全国的に37万人ぐらいの人が、居住脆弱階層としてだということが分かりました。 그 중에서 서울을 비롯한 경기도 수도권에는 19만 명이 있는 것으로 조사가 되었고요. 고시원이나 고시텔 이런 데 사는 사람이 15만 명, 그 다음에 뭐 PC방이라든가 아니면 사우나라든가 찜질방 이런 데 계시는 분들이 14만 명으로 조사가 되었습니다. 만화방 이런 데. その内容を見てみると、ソウルとかキョンギ道みたいに首都圏で住んでいる人が約19万人で、そのうち韓国では公審員といって国の国家試験を準備する公務員になる試験を準備する人が主に住んでいる小さな部屋を公審員と呼んでるんですけれども、そこに住んでいる人が約15万人、そしてネットカフェやサウナみたいなところに住んでいる人が約14万人でした。 네, 소득이 하위 20%인 경우가 40%고요. 최저 주거 기준 미달 가구가 49.2%
으로 아주 열악한 수준의 주거의 상황이 있고요. 가구 형태는 1인 가구가 71.9%로 다수를 차지하고 있었습니다. そのうち所得が下から 20% である人が、全体の約 40.7% を占めていました。そして最低居住の基準、1人当たり14平米なんですけれども、その基準を満たさない世帯が 49.2%、そして1人世帯が 71.9% で大半を占めていました。 네, 이분들의 월 평균 소득은 200만 원 미만 비율이 51.3%인데요. 200만 원 정도의 비용은 우리 한국의 최저임금을 약간 상회하는 정도의 아주 낮은 임금입니다. そして月の、給料としては所得は月200万ウォン、20万円ぐらいですね、に満たさない人が、過半数を、51.3% ぐらいでした。韓国でこの200万ウォンというのは最低賃金を少し上回る程度です。 네, 문제가 되는 건 이러한 아주 열악한 주거에 20년 이상 사는 사람들이 10.7%라는 것이 문제입니다. そして大きな問題としてこのような形で住んでいる人が20年以上住んでいる人が 10.7% ということで結構高いということでした。 이런 분들이 노숙으로 유입될 가능성이 매우 높은 인구 집단이고요. 그래서 그 정부에서는 이 실태조사를 발표하면서 이러한 주거 취약계층에 있는 사람들은 공공임대주택으로 제공하겠다라고 하는 정책을 발표했습니다. この人たちはホームレスになる可能性が非常に高い集団として思われます。で、政府行政としてはこの人たちに公共賃貸住宅を提供するという政策を立てました。 주거 취약계층으로 지정되는 게 중요한데요. 이렇게 주거 취약계층으로 지정이 되면 보증금이 100만 원 정도에 입주할 수 있는 혜택을 받게 됩니다. 100만 원은 일반 사람들의 한 10분의 1 정도의 금액입니다. この人たちを居住脆弱階層と呼んでるんですけれども、この居住脆弱階層に選ばれると、その対象になると入居する時の保証金が100万ウォン程度です。これは負担一般的な保証金の10分の1ぐらいの値段です。 네, 그러니까 문재인 정부의 국토교통부에서 2018년 10월에 발표한 자료에 의하면요, 취약계층이나 고령자 주거지원 방안으로 연간 총 문재인 정부 기간 내에 41만 원을 공급하겠다라고 하는 정책을 냈습니다. 文在寅政府はこの文在寅政府の間に合計41万戸の公共支援住宅を提供することを計画を立てました。 네, 주거복지센터라고 하는 전달 체계를 강화하고요. 그리고 비주택 거주자들에게 공공임대주택이 있다라고 하는 홍보 작업을 강화하기로 했습니다. 그래서 이제 다음 6월 달에 200명, 300명 정도의 그 사람들을 다 고시원이나 이런 데를 찾아가게 해서 이런 공공임대주택 정책이 있다, 이 주거급여를 받을 수 있다라고 하는 대면 홍보 활동을 하기로 계획을 세우고 있습니다. 居住福祉センターの拡大を通じてその伝達プロセスを強化し、非住宅に住んでいる人たちへの実態調査、そして公共住宅がありますよというお知らせ、広報を強化する予定であります。で、6月に実際その非住宅に住んでいる人たちを訪問してその公共住宅の広報を行う予定です。 네, 한국의 노숙인에 대해서 말씀드리겠습니다. 이것은 보건복지부의 실태조사 자료인데요. 보건복지부는 노숙인을 보호하기 위해서 예산이 많이 들어가기 때문에 굉장히 수를 아주 적게 예상하고 있습니다. この資料は2016年に韓国の保健福祉府という行政のところで調べた調査結果なんですけれども、やっぱり行政では予算の問題で実態より結構少なめに調査結果を出す傾向があります。 예, 전국의 노숙인 규모가 11,340명이 거리와 시설에서 생활하고 있는 분들로 실태조사를 했고요. 그 중에 여자가 26%를 차지하고 있습니다. 네. 全国のホームレスの数は約1万1340人で、
この人たちは路上生活と路上の施設、ホームレス施設に住んでいる人を全部含めています。そのうち女性の方は 26% です。 예, 그 다음 장에 보시면 한국의 노숙인 수는 매년 감소 추세에 있습니다. 2011년도를 보시면은요, 계속 홈리스를 지원하는 정부의 예산은 늘고 있습니다. 그런데 홈리스의 수는 감소하고 있습니다. 수는 감소하지만 지원 예산은 늘고 있어서 정부는 2017년도 말에 345억 원이 총 연간 지원 예산입니다. この表を見ますと、各国でホームレスの数は毎年減少している傾向ではあります。そして政府の予算は逆に増えている状況です。それで2017年の時点で政府がそのホームレスの支援に使っている予算は345億ウォンの程度です。 2011년도에 노숙인 등의 복지 및 자립 지원에 관한 법률을 제정했는데요. 거기에서 가장 중요한 것 중에 하나가 노숙인 문제에 대해서 국가와 지방자치단체가 책무를 가지고 있다, 해결할 책무를 가지고 있다라고 규정하고 있고요. 특히 주거 지원 항목을 두어서 시설뿐만 아니라 임대주택을 공급하거나 임시 주거비를 지원해야 한다라는 조항을 명시하고 있습니다. そしてホームレス支援政策の法的根拠として2011年ホームレス等の福祉及び自立支援に関する法律を定めました。この法律によっては国家と自治体の責任を明記していて、特に居住への支援を明記しています。これは施設だけではなく賃貸住宅を提供することも含めています。 네, 다음 보시면요. 네, 넘겨주시면 네, 딴 거 보시는군요. 次のページです。 예, 여기 빨간 선을 중심으로 해서 그 아래쪽에 불황인이라고 하는 요양시설, 요양이나 재활시설의 경우에는 중앙정부에서 예산을 지원하고 있고요. 빨간 선을 해서 저쪽 왼쪽으로는 IMF 이후에 그러니까 노숙을 하게 된 사람들을 노숙인이라고 칭하면서 지방정부에서 예산을 부담하도록 그렇게 하고 있습니다. この図では赤い線を中心に 이쪽 요양재활시설이 정부 지원 예산. 左側の療養とリハビリ施設というところは中央の行政側から政府側から予算を出していて、右側の方は、自治体の方で予算を出しています。 예, 지금부터는 서울시의 노숙인 지원 정책에 대해서 말씀드리겠습니다. 今からソウル市のホームレス政策について説明させていただきたいと思います。 네, 서울시의 노숙인 수는 그렇게 많지는 않습니다. 그런데 2014년도부터 매년 5.1%의 감소율을 보이고 있습니다. ソウル市でのホームレスの数は多くはないんですけれども、最近5年間毎年年平均 5.1% の減少率を見ています。 왜 감소를 할까라고 하는 이유를 찾아보면 그 한부모 가족 지원법으로 모자 가족이 홈리스로 유입하지 않도록 주택을 제공하면서 유입을 차단하는 경우도 있고요. 또 서울형 기초보장제라고 해서 국가 전체적으로 하는 국민기초생활보장제도와 또 다르게 추가해서 더 혜택을 주는 이런 제도들이 생기면서 지역사회에서 취약한 주거 빈곤 상황에 있는 사람들에 대한 특별한 예산을 더 지원하고 있기 때문에 홈리스를 유입하는 것들이 차단되고 있다 이렇게 평가하고 있습니다. 毎年ソウルでのホームレスの数が減少している原因としては、主に一人親世代の母子家庭の支援が増えていて、その母子家庭がホームレスになることを防いでいる。そして生活保護制度以外に追加での支援が行われているというところです。 특히 주거 지원, 공공임대주택을 1,100호 이상 지원을 하면서 지역사회 나갔다가 높은 임대료로 다시 재노숙하지 않도록 하는 정책으로 전환하면서 홈리스가 감소하는 데 기여하고 있습니다. 特に居住支援として、1100戸以上の居住を提供していて、賃貸料が高いという理由でまたホームレスになることにならないような政策を主に挙げています。
네, 연간 예산이 515.5억 원이라고요. 정부가 전체적으로 지원하는 예산보다 훨씬 많은, 아까 정부는 345억 원이었는데 서울시는 515억 원으로 훨씬 많은 돈을 지원하고 있습니다. 先ほどホームレス政策への国家的な予算、中央政府の予算としては345億ウォンだったんですけれども、ソウル市の場合それを上回る515億ウォン程度です。 그 예산, 서울시 예산 중에 보시면은 그 주거 지원이라고 하는 예산이 책정되어 있는데요. 이것은 뭐냐면 공공임대주택을 받아서 독립한 사람들이 다시 위기 상황이 생겼을 때 실패하지 않도록 사회복지사가 계속 이렇게 사회 관리를 해주는 그런 서비스에 투여되는 예산입니다. そのソウル市の年間予算の中に居住支援という予算がありまして、22.3億ウォンぐらいなんですけれども、これは公共住宅を出て独立した人たちがまた困難になることを防ぐために社会福祉士が持続的にケアをするという支援の形です。 네, 다음은 노숙인의 지역사회 정착을 위한 주거지원 정책에 대해서 서울시의 주거지원 정책에 대해서 말씀드리겠습니다. 次はホームレスの地域社会定着のための居住支援政策を中心に説明させていただきたいと思います。 이렇게 점차 발전을 해 왔는데요. 처음에는 전세금, 저희 한국에만 유일하게 있는 주택 전세 보증금을 지원하는 제도를 시행을 했었고요. 그 다음에는 거리에 있는 사람들이 거리 노숙을 하지 않도록 해야 되겠다라고 해서 임시로 고시원이나 뭐 쪽방이나 이런 데를 들어갈 수 있는 월세를 6개월 동안 지원하는 정책을 시작을 했습니다. まずは韓国では日本とは異なって韓国では毎月家賃を払うのではなく一定の期間の間家の借り出しをしてその分保証金をもっと高めに出すということがあるんですけれども、その保証金を支援してくれるものがありました。そしてその後に居住費の支援として先ほど言いましたコシオンとかタッポハウスみたいなところに住んでいる人たちへの家賃も支援してきました。 매년 500에서 600명 정도에게 임시 주거비를 지원하고 있습니다. 毎月500人から600人程度に支援をしています。 예, 그 다음에 단신자를 위한 매입임대주택 사업이 시작이 되었는데요. 저희 홈리스 단신자들은 공공임대주택의 입주 대상이 아니었습니다. 왜냐하면 그 이전의 정책들은 65세 이상의 노인이라든가 또는 그러니까 자녀가 있는 한부모라든가 장애인이라든가 이런 분들이 공공임대주택 입주 대상이었지 단지 내가 홈리스라는 이유로 공공임대를 지원하지는 않았습니다. 최초로 2007년도에 단신자 혼자여도 홈리스라면 임대주택을 지원하겠다라고 하는 시범사업이 2007년도에 시작이 됩니다. まずもともと韓国ではホームレスは公共賃貸住宅の入居対象にはなってなかったです。その入居対象としては高齢者、障害者、そして一人親世帯だったんですけれども、2007年から初めて単身者のホームレスも公共賃貸住宅に入居できるようになりました。 예, 그리고 가장 최근에 한 것이 이제 지원주택 서포티브 하우징입니다. そして一番最近の事業として 지원주택 서포티브 하우징. 支援住宅サポーティブハウジングがあります。 네, 그거는 나중에 상세히 설명드리겠습니다. 支援住宅の説明は後ほどもっと詳しくしたいと思います。 예, 다음은 여성 노숙인 현황과 지원 정책입니다. 次は女性ホームレスの現状と支援政策です。 네, 여성 노숙인은 전국적으로 2,500여 명이 있는 것으로 조사되었고요. 서울시는 230여 명이 있는 것으로 조사되었습니다. 그 중에 거리에서 생활하고 있는 사람은 50여 명으로 조사되었습니다. 女性ホームレスは全国的に約2500人ぐらいいまして、そのうちソウル市だけだと230人程度です。そのうち施設ではなく路上生活をしている人は50人程度です。 그래서 이런 여성 노숙인을 위해서 정부에서는 여성 노숙인을 특별보호해라 라고 하고 법에서 여성 노숙인, 장애가 있는 노숙인, 고령이나 청년 노숙인 등에 대해서 특별한 보호를 하도록 법에 명시하고 있습니다. それで政府は女性ホームレスに
対する特別保護を法律上に明記しました。女性、そして障害者、高齢者など社会的弱者、そしてホームレスに対する特別保護を明記しました。 하지만 그 인원이 아까 보셨던 것처럼 인원이 너무 소수이기 때문에 정책 관심 대상에서는 제외되고 있습니다. しかし女性ホームレスはその数が少数ということでその主な政策の対象からは外されてきました。 이유는 뭐냐면 거리에서 생활하는 여성 노숙인은 보이지 않는다라고 하는 겁니다. 主な理由としてやっぱり女性ホームレスは目に見えないということです。 왜냐면은 거리에서 노숙을 하게 될 경우에 어떤 폭력에 노출될 가능성이 많고 특히 여성이라는 이유로 성폭력에 노출될 가능성이 많기 때문에 대부분 숨어 있고 안 보이는 곳에서 생활하는 사람이 훨씬 더 많습니다. 女性だと、路上生活をすると暴力、セクハラの危険が高まりますので、やっぱり主に目に見えないところで隠れて生活している方が多いです。 보시면 거리 노숙인 중에서 당신이 돈을 내고 생활하는 곳이 어디냐라고 조사를 했었는데요. 여성은 고시원이 18.8%, 고시원이 쪽방보다 조금 더 비쌉니다. 쪽방이 37.5%고요. 찜질방, 사우나방 또는 PC방, 만화방 이런 데가 37.5%입니다. 여성들은 거리는 위험하기 때문에 어떻게든 조금이라도 돈이 있으면 이런 데 들어가서 생활을 한다는 거죠. 路上生活をしている女性ホームレスのうちお金を払ってどっかで寝ている生活しているところはありますかっていう調査結果で女性の方だと先ほど言いました甲子園というところそしてダッポハウス、ネットカフェそしてサウナ漫画喫茶というところが多かったです。 거리 노숙 여성들은 이제 보이지 않는 곳에서 거리 노숙을 하는데요. 예를 들면 뭐 교회에서 철야 예배를 한다라든가 아니면 한국에는 기도원이라는 게 있습니다. 거기서 한 달이고 두 달이고 기도를 하는 곳인데요. 그런 곳이라든가 24시간 개방하는 시장이라든가 아니면 역사 내 화장실이라든가 작은 건물의 계단이라든가 또는 병원의 대합실이라든가 뭔가 좀 안전한 곳에서 노숙을 하는 경우가 많기 때문에 훨씬 눈에 띄지 않습니다. 路上生活をしている女性ホームレスの場合、例えば教会、キリスト教会のところとか24時間会をしている市場、駅の中にあるトイレ、建物の階段、病院の待合室など安全だと思われるところに生活をしています。 네, 보이지 않는 여성 노숙의 특성으로 인해서 정책 대상에서 배제가 되고 정책 서비스가 적기 때문에 또 여성은 더욱 숨어 있게 되는 이런 어려움이 가중되고 있습니다. 目に見えないという女性ホームレスの特徴として政策の対象から男性に比べて比較的に排除されてきました。そしてサービス提供の不足によって女性はもっと隠れるようになりました。 예, 여성 노숙과 남성 노숙의 원인의 차이를 보면은요, 노숙 사유가 남성과 달리 가정 폭력이나 최근에 정신질환이 가장 큰 노숙의 원인으로 밝혀지고 있습니다. 女性ホームレスと男性ホームレスの差を見ますと、そのホームレスになった理由として男性と異なって女性の場合 DV や精神障害が一番の原因でした。 제가 일하고 있는 열린 여성센터의 2018년 이용자를 분석해 봤을 때 55.7%가 우울부터 조현병, 정신분열병까지 정신질환을 가지고 있었습니다. 私が所属している開かれた女性センターで2018年した結果によるとその利用者の約半数 55.7% の人が精神疾患、うつ病および精神疾患を持っていました。 네, 정신질환은 노숙의 원인의 어떤 측면이기도 하지만 다른 한 측면에서는 빈곤화 과정에서 정신건강에 어려움이 가중되고 결과적으로 정신질환을 갖게 되는 것으로 볼 수 있습니다. 精神疾患はホームレスの原因でもありますが他の側面から見ると貧困の結果でもあります。 예, 여성 노숙과 남성 노숙의 차이 중에 보면 아동을 동반한 경우가 전체 여성 노숙의 32.7%고요. 남성은 6.7%로 여성은 아동을 동반한 경우가 훨씬 더 많습니다. そして子供を連れている場合ですと女性の場合がやはり 32.7% で男性に比べて圧倒的に多かったです。 예, 다음은 열린여성센터 제가 일하는 곳의 지원 서비스를 간략히 소개해드리겠습니다. 次は今私が所属している開かれた女性センターの支援サービスを簡単に紹介したいと思います。
네, 여기 보이는 건물이 5층짜리 건물인데요. 서울시에서는 이런 시설을, 쉘터를 운영할 수 있는 건물비는 지원하지 않습니다. 그래서 이것은 저희가 사단법인인 저희 법인에서 8억 원을 모금을 해서 이 건물을 지었습니다. 今見ている写真は5階建ての建物なんですけれども、ソウル市ではその建物の運営費は支援してくれません。で、この運営費自体は社団法人から8億ウォンを募金して使っています。 예, 저희는 단신 여성 노숙인과 모자 가족의 숙박을 제공하고 또 회복을 지원해서 주거 임대주택을 제공하여 지역사회로 복귀하는 것을 주된 목적으로 하고 있습니다. 開かれた女性センターの運営目的としては、女性ホームレスが DV などによって行き場のない、そして子供を連れている母子家庭を保護して回復を支援することです。そしてリハビリや居住支援などその自活の支援を通じてホームレスから離れて社会復帰することを目的としています。 예, 지금 다음요.次です。 네, 이런 표에 의거해서 자립을 할 수 있도록 이런 단계를 거치고 있습니다. 簡単な流れなんですけれども、この流れを通じて自立を手伝っています。 네, 저희는 30명이 함께 생활하는 생활시설입니다. ここでは30人が一緒に暮らしをしています。 예, 다음요. 네, 보시면 다음. 次のページです。 네, 여기 주거 지원 프로그램이 저희의 가장 특징적인 프로그램입니다. 왜냐면 아까 말씀드렸던 것처럼 홈리스는 주거의 부족 문제로 발생한 거기 때문에 이분들이 지역사회에 독립을 하기 위해서는 저렴한 공공임대주택을 갖도록 하는 것이 가장 중요한 서비스이고요. 그래서 공공임대주택을 입주하도록 지원하고 있습니다. 근데 공공임대주택에는 두 가지 주택의 유형이 있습니다. 하나는 다세대 다가구 빌라, 뭐 한 동에 한 10호에서 20호 정도의 그런 빌라를 매입해서 정부가 저렴하게 임대주택을 제공하는 것들이 하나 있고요. 그 다음에는 서포티브 하우징이라고 해서 주택뿐만 아니라 사회복지 서비스가 결합된 주택을 지원하는 것으로 두 가지 주택 유형이 있습니다. 開かれた女性センターの事業の中で居住支援が特徴的な事業と言えます。やはりホームレスは居住の問題で独立できないということがありますので、安い家賃で公共住宅に入居できるように支援をしています。で、韓国では公共住宅が2種類あるんですけれども、まず1つ目がマンションを買ってマンションごとに20個から20個ぐらいの人を住んで住ませるところがあります。そして2つ目は支援住宅サポーティブハウジングといいまして、住宅と福祉サービスを連携しているところがあります。 예, 그 주요 사업에 대해서는 자료를 참고하시도록 하겠습니다. 넘어가겠습니다. 詳しい内容は資料を参考してください。 네, 다음은 만성 노숙인의 지역사회 정착을 지원하는 지원주택 서포티브 하우징 운영에 대해서 말씀드리겠습니다. はい、次です。あと次です。はい。次は長期ホームレスの地域社会定着の支援作業としての支援住宅運営を紹介したいと思います。 예, 그 지원주택이라고 하는 개념은 저희 한국에서도 시행한 지 얼마 안 되는 개념인데요. 임대주택만 제공해서는 지역사회에서 생활하기 어려운 사람들에게 복지 서비스를 함께 제공하는 주택의 형태를 우리가 서포티브 하우징이라고 합니다. 支援住宅サポーティブハウジングという概念は韓国でも最近入ったものなんですけれども、賃貸住宅の提供だけでは地域社会で根付いて生活できない難しい人たちにサービスを一緒に提供する住宅の形です。 지금 서울시에서는 발달장애인이라든가 아니면 정신질환자라든가 아니면 노인성 질환을 가지고 있는 사람들 또 만성적인 노숙인으로 알코올이나 정신질환 문제가 있으신 분들에게 이 지원주택을 제공하고 있습니다. 現在その発達障害とかアルコール問題、そして精神疾患を持っている人たちにこの支援住宅を提供しています。 네, 지원주택 추진하게 된 배경에 대해서 말씀드리겠습니다. 支援住宅を推進した背景について説明させていただきたいと思います。
제 개인적 경험을 말씀드리겠는데요. 제가 여성 노숙인을 지원한 지 16년이 되고 있습니다. 많은 분들을 이제 임대주택에 입주할 수 있도록 지원을 했었는데요. 그 매입임대주택은 실은 자립이 가능한 사람들한테 제공할 수 있는 주택입니다. 네가 독립적인 생활이 가능하고 월세를 낼 수 있느냐라고 하는 것이 매입임대주택 제공의 가장 큰 기본 조건입니다. 그런데 제가 같이 그 서비스를 제공했던 분 중에 한 분이 고시원에서 생활을 했었는데요. 그분이 정신질환을 가지고 있었습니다. 조현병을 가지고 있었고요. 그러다 보니까 뭔가 공무원을 만나서 내가 주택에 대해서 상담을 할 때마다 제대로 자기에 대한 설명을 하지 못하는 겁니다. 그러니까 공무원이 보기에 당신은 임대주택에 못 살 것 같아. 주택 유지를 못 할 것 같아. 이런 생각을 하면서 이분이 3번을 주택 입주를 거절을 받게 됩니다. 이분은 국민기초생활보장법의 대상이기 때문에 충분히 임대주택 입주 자격을 얻을 수 있지만 정신질환이 있다는 것 때문에 임대주택 자격을 얻지 못했습니다. 그리고 그분이 어느 날 저희 사회복지사한테 한 통의 유서를 남기고 한강에 투신 자살하는 그런 사건을 경험하게 되었습니다. 経験でもありますが、私は女性ホームレスを支援して今16年目になります。で、公共賃貸住宅というのに、入居することを支援してきました。この賃貸住宅にはやはり自立ができるかどうか、独立して家賃を払えるかどうかというのが非常に重要な基準になります。で、私がサービスを提供していた方の中で甲子園で生活をしていて精神疾患を持っていた方がいました。その人は精神疾患を持っていたため、公務員との公共賃貸住宅の入居を相談し、あまり自分の状況を説明することがうまくできませんでした。で、その理由で、その方は生活保護対象ではあったんですけれども、資格は持っていたんですが、精神疾患を持っているということで、公共賃貸住宅の入居に3度も断られました。で、結果的にある日、川に落ちて自殺をしました。그 임대주택 입주한 사람 중에서 정신질환 문제나 알코올 문제를 가진 사람이 입주한 경우는 전체 6%에 지나지 않았습니다. 公共賃貸住宅の入居者のうち精神疾患を持っている方は 6% に過ぎないです。 또 하나는 이런 임대주택에 입주했다 하더라도 본인이 정신질환이 있다는 거에 대한 인식이 없을 경우에는 적절한 치료를 받지 않을 수도 있고 하면서 다시 이제 재노숙을 하게 되는 경험들을 제가 하게 되었습니다. 그래서 정신건강 문제가 있는 사람들이 뭔가 그 지역사회의 공공임대주택에서 정착하도록 하기 위해서는 주택과 서비스가 함께 결합된 지원주택이 필요하다라고 생각을 하게 되었습니다. 賃貸住宅に入居しても精神疾患を持っている方、もしくは自分が精神疾患があると気づいてない方はまたホームレスになる恐れが高いです。この人たちのために地域社会にこの人たちが定着できるようにするためには住宅とサービスを連携して一緒に提供しなければならないと思いました。 다음은 넘어가겠습니다. 지원주택 시범사업 준비에 대해서 말씀드리겠습니다. 2015년. 次は支援住宅のモデル事業の準備について説明します。 아까 강래영 선생님께서도 SH에 대한 얘기를 하셨는데요. SH의 주거복지처와 함께 이 지원주택을 시범사업을 하기 위한 TF팀을 구성을 했고요. 노숙, 정신보건, 발달장애인 분야가 함께 모여서 이 TF팀을 구성을 했습니다. 그런데 사업의 시작은 민간 사업에서 먼저 시작이 되었습니다. 2015年に SH というソウル住宅都市開発公社とともに支援事業の、居住のモデル事業のための TF チームを立ち上げました。その中にはホームレスと精神保健、発達障害の専門家も一緒に入っていました。しかしこれは民間の方から事業が始まりました。 2014년도 9월에 남성 노숙 정신질환자를 위한 지원주택이 생겼고요. 2015년도 7월에 여성 노숙 정신질환자를 위한 지원주택이 생겼습니다. 2014年9月に男性のホームレスの精神疾患者のための支援住宅が建てられ、2015年7月に女性ホームレスの精神疾患者のための支援住宅が建てられました。
민간이 먼저 시작해서 지원주택이 성공 가능한 모델이다 라는 것들을 먼저 보여준 다음에 SH에서 연구 용역을 하게 됩니다. 그래서 이 연구 용역을 토대로 어떤 사람이 지원주택에 들어가서 생활을 할 것인가 라는 것들을 연구를 했고요. 그리고 서울시의 노숙인 정책을 담당하는 자활지원과의 지원주택 시범사업을 결정하도록 했습니다. 民間から始まったこのモデルが成功モデルになることになりました。そしてその後に SH ソウル住宅都市開発公社とともに研究を始まりました。その研究の中で支援住宅の運営方針および入居者の選定基準などを整理しました。そしてソウル市ホームレス政策担当地活支援と、支援住宅モデル事業を決定することになりました。 그래서 2016년 11월부터 서울시에서 지원주택에 대한 시범사업을 공식적으로 시작을 하게 되고요. 여성 노숙인 정신질환자를 위한 지원주택 18호하고 알코올 등 문제를 가진 남성 노숙인을 위한 지원주택 20호를 운영하게 됩니다. SH가 원룸형 주택을 공급하고요. 서울시는 서비스를 제공하는 사례관리자 인건비를 지원하게 됩니다. こうして2016年11月からソウル市の支援住宅モデル事業が始まりました。精神疾患を持っている女性ホームレスのための支援住宅18戸、そしてアルコール問題を持っている男性ホームレスのための支援住宅が20戸提供されました。そして SH ではワンルーム型の住宅を供給し、ソウルではサービスのための事例管理者の人件費を支援しています。 민간에서는 다양한 노력을 했었는데요. 일단 학계와 복지 현장이 함께하는 지원주택 컨퍼런스를 개최했습니다. 2017년도에 1회 개최를 했고요. 2018년도에 2회 개최를 했습니다. 도시주택 공사라든가 노숙인 복지 분야, 정신보건 분야, 발달장애 분야, 노인 분야 다양한 복지 분야와 사회복지과 교수들로 그리고 부동산, 그러니까 주택 정책을 하는 교수들이 함께 모여서 지원주택, 변호사까지 지원주택 컨퍼런스를 개최하게 됩니다. そして学会と現場の人が一緒に集まれる支援住宅カンファレンスを開催しました。第1回目が2017年、第2回目が2018年でした。ここでは SH とホームレス、そして精神保健、発達障害、高齢者などの各分野の専門家が一緒に集まりました。 이런 지원주택 컨퍼런스는 앞으로도 계속 개최할 예정인데요. 그것은 왜냐하면 지원주택에 대해서 사람들이 많이 모르고 있기 때문에 계속 알리기 위한 그런 노력의 일환으로 하고 있습니다. このカンファレンスはこれからも持続的に開催する予定です。それは支援住宅をまだ知っていない、知らない人が多いので、その広告の兼ねてです。 이런 지원주택을 모든 정책이라고 하는 게 뭐 이렇게 시장이 바뀌거나 이렇게 바뀌면은 정책이 없어지는 경우들이 많기 때문에 제도화를 해야 되겠다라고 해서 제도화 활동을 시작하게 되었습니다. そして韓国では市長が変わると政策もなくなるという場合がしょっちゅうありますので、これを制度化する動きが出ました。 서울시 지원주택 조례 제정을 위한 활동들을 시작을 했고요. 2016년 12월부터 시작해서 2018년 4월 약 1년 반 만에 지원주택 조례가 서울시에서 제정이 되었습니다. ソウル市支援住宅条例の制定のための推進を2016年12月から2018年4月まで約1年半の間で条例を作りました。 그리고 이거는 서울시 차원의 활동이기 때문에 전국적으로 국가의 법을 바꿔야 되겠다라고 해서 지원주택 제도화 추진위원회라는 것을 각각의 복지 현장이 함께 준비를 했고요. 지금 장애인, 고령자 등 주거약자 지원에 관한 법률의 개정안을 마련해서 이 지원주택을 제도화하려고 합니다. そしてこれはソウル市だけでの制度ですので、これを全国的にも広げましょうということで、支援住宅の制度化推進委員会を2018年に立ち上げました。ここでは障害者、高齢者など居住弱者支援のための法律改定案を設けています。 예, 다음은 그 서울시가 지원주택을 어떻게 추진할 것인지 계획을 말씀드리겠습니다. 次はこれからソウル市で支援住宅の推進の計画です。
예, 그 2018년도에 서울시장 선거가 있었습니다. 그 선거에서 박원순 시장의 공약에 저희가 지원주택 제도를 반영을 시켰습니다. 그래서 2018년부터 2022년까지 4년간 약 1150호의 지원주택을 운영하도록 공약에 넣었습니다. 2018年ソウル市長の選挙がありまして、その時にパク・ウォンソン市長は支援住宅を公約の中に入れました。そして2018年から2020年まで約4年間支援住宅を1150戸を運営する予定です。 네, 주택에는 유니버설 디자인을 적용하고 꼭 커뮤니티 공간을 넣어서 그 주택에 함께 살도록 하는 특징을 넣었습니다. その支援住宅の中にはユニバーサルデザインを適用し、コミュニティ空間を確保するなどという特徴を持っています。 2019년도에 노숙인 쪽에서는 총 138호를 지원할 예정입니다. 2019年度にはホームレス支援住宅は約138戸を運営する計画です。 예, 다음은 최근에 한국의 복지 방향이 시설 보호에서 지역사회 중심으로 주거복지 패러다임으로 전환하고 있다는 걸 말씀드리겠습니다. 次は最近は韓国で施設保護から居住福祉パラダイムへの転換していることを説明したいと思います。 정신건강복지법을 개정하면서 병원에서 정신질환자가 병원에 오래 머물지 않도록 하는 탈원화 정책을 추진을 하고요. 그다음에 장애인들의 시설들을 탈시설할 수 있도록 탈시설화 촉진법을 추진하면서 지역사회에서 생활할 수 있도록 하자라고 하는 그런 패러다임으로 전환하고 있고요. 특히 보건복지부의 커뮤니티 케어가 추진되면서 이러한 경향은 확대되고 있습니다. 病院に長く住まないという精神健康福祉法、そして障害者が施設から出て地域社会で生活できる障害者脱施設化促進法を推進しています。このようにパラダイムが転換していて、特に保健福祉部のコミュニティケアを推進することによってこういう傾向はますます強くなっております。 네, 다음은 지원주택 운영 사례, 노숙 경험 정신질환 여성에 대한 지원주택 운영 사례를 말씀드리겠습니다. 次は実際に支援住宅に住んでいる入居者の方、女性の方でホームレスの経験がある精神疾患者の方の事例を紹介したいと思います。 예, 이 집은 작년에 한국을 방문하셨던 몇 분은 직접 방문을 하셨었는데요. 여기 있는 건물, 예, 넘겨주세요. 次です。 네. 예. 예. 요 큰 건물이 그 집인데요. SH에서 공급한 주택이고요. 그 방이 이런 원룸형, 약 10평 정도 되는 원룸형 방입니다. これは SH 公社で供給している住宅で約10平米、30平米ぐらいです。 다음은 커뮤니티, 다음요? 네, 커뮤니티 공간하고 여기 개인이 사용하는 공간입니다. これはコミュニティ空間と各個人が住んでいる部屋です。 지원주택, 여성 노숙인들을 위한 지원주택 운영 목적은요, 정신질환 및 알코올 문제를 가지고 있는 여성 노숙인에게 독립적이고 영구적인 주택과 복지 서비스를 제공해서 주거를 유지하도록 지원함으로써 재노숙하지 않고 지역사회에서 안정적으로 생활할 수 있도록 지원하고자 하는 것이 목적입니다. 女性ホームレスのための支援住宅の運営目的は精神疾患およびアルコール問題を持っている女性ホームレスの方に独立的な永久住宅および総合福祉サービスを提供し、居住の維持を支援することで、またホームレスにならずに地域社会で安定的に生活できることを支援することです。 이러한 지원주택에서 서비스를 제공하는 데는 원칙이 있는데요. 시설과는 다르기 때문에 자기 선택권을 존중하는 그런 서비스 형태입니다. この支援住宅のサービス提供には原則があるんですけれども、ここは施設ではないですので、自己選択権を尊重します。
예를 들면 뭐 알코올 문제가 있다거나 뭐 정신질환이 있다거나 했을 때 당신 술을 끊지 않으면 이 주택에 입주를 못해. 또는 당신 약을 먹지 않으면 이 주택에 입주를 못해. 뭐 이런 조건이 하나도 없이 내가 주택에 입주해서 생활하고 싶다 라고 하면, 그리고 이런 문제가 있다라는 게 확인이 되면 주택에 우선 욕구에 따라서 우선 입주하게 한 다음에, 그 다음에 당신이 가지고 있는 알코올 문제나 정신질환 문제를 해결해보자, 이런 관점에서 접근을 하고 있습니다. もし支援者がアルコール問題や精神疾患を持っていても、その居住入居を支援するときにその問題から抜け出すこと、治療を受けることが必須ではなく、まずはそこに住みたいという居住を優先順位として置いています。まさにハウジングファーストです。そして入居してからその次にこの問題を解決しましょうということです。 네, 입주자들의 자기 결정권을 존중하고요. 그리고 뭔가 사회복지사가 서비스를 제공할 때 먼저 당신이 해봐라 한 다음에 좀 어렵다 그러면 같이 하는 방식으로 해서 스스로의 역량을 강화하고 스스로 참여하도록 하고 회복을 할 수 있도록 지향하는 그런 서비스 제공의 원칙을 가지고 있습니다. そして最初からただサービスを提供するわけではなく、まず自分ができることは自分でするように、自立のための力を強化、そして参加の機会を拡大し、回復することを施行しています。 그러니까 자기 집을 기반으로 지역사회의 지역 주민들과 또 지역사회 서비스 기관들과 연계하도록 하면서 서비스 통합을 지원하는 그런 역할을 하고 있습니다. 地域社会の参加および地域住民、そして機関などの連携を通じて社会統合を支援しています。 네, 지원주택 입주 대상자 선정 기준은 자료를 참고해 주시기 바랍니다. 入居対象者およびルールに関してはその資料を参考してください。 네, 우선 입주 대상자는 노숙 경험이 있는 경우에 우선 입주하도록 했는데요. 자세한 내용은 자료를 참고해 주시기 바랍니다. まずはホームレス経験があることが優先順位にはなりますが、詳しい内容は資料を参考してください。 네, 입주자 선정 절차는요, 본인의 신청에 의해서 그리고 추천기관의 추천서를 통해서 서울시에서 이 사람이 적절한 대상인가 라는 걸 심사한 다음에 입주하도록 그렇게 절차를 가지고 있습니다. そして入居者の選定のプロセスとしては、まず入居者本人が申し込みを出して推薦機関の推薦書と一緒にソウル市の自活支援と入居者審査の委員会で審議を行います。 네, 지원주택의 운영 예산은 별로 큰 돈은 들진 않는데요. 입주자가 부담하는 월 임대료는 월 11만 원에서 16만 원 정도와 공공요금으로 구성되어 있습니다. そして支援住宅の運営予算についてなんですけれども、入居者が直接負担することは月、11万ウォンから16万ウォン程度です。 네, 2019년도부터는 지원이 좀 강화돼서요. 사례 관리자를 정신질환이 있는 임대주택 입주민의 경우에는 7명당 1명의 사회복지사를 배치를 하고요. 알코올 문제가 있는 경우에는 5명당 1명의 사회복지사를 배치하는 것으로 서울시가 추진하고 있습니다. そして2019年からはその支援が拡大しまして、事例管理者という人を2人置くことになりました。 そして精神疾患を持っている人7人に対して1人、そしてアルコール問題を持っている人は5人に対して1人の事例管理者を置くことにしました。 예, 지원주택 입주민들에게 제공된 서비스를 설명드리겠습니다. 저희가 가장 특징적인 건 임대보증금 300만 원을 지원을 했는데요. 다들 노숙 경험을 했던 분들은 자기가 가지고 있는 자산이 거의 없습니다. 그렇기 때문에 임대보증금을 내고 들어갈 수 있는 상황이 아니기 때문에 민간복지재단에서 기부금을 받아서 임대주택의 보증금을 300만 원씩 지원을 했습니다. そして支援住宅の入居者に提供するサービスとしては、この賃貸の保証金約300万ウォンを支援することです。その人たち、入居者たちは貯金があまりないので、その民間の財団から寄付金をもらってその保証金を支援をしています。 네, 그다음에 그 외에 거리에서 노숙하시다 오신 분들 같은 경우에는 생활집계라든가 생필품이 하나도 없기 때문에 그런 것부터 병원을 동행한다든가 아니면은 뭐 국민기초생활보장법 수급 대상을 만들어준다든가 이런 다양한 복지 서비스를 제공하고 있습니다. そしてホームレスの方たちは生活道具とか
全く持ってないので、それを支援したり病院に一緒に行ったり生活保護保証金を保証申し込みをしたりいろんな支援を行っております。 저희가 한 달에 한 번 입주민 반상회를 하고 있고요. 이 사진은 공동 밥상을 하는 사진입니다. 月に1回定例会をしています。この写真は一緒にご飯を食べる写真です。 네, 그 입주민들의 주거 생활 소감을 간략하게 말씀드리겠습니다. 입주민들 중에서는 20년 동안 시설에 있었던 분들도 있고요. 뭐 10년 이상 정신병원에 계셨던 분들도 있습니다. 또 거리 노숙을 뭐 몇 년씩 했던 분들도 있고요. 그래서 그런 분들한테 가장 큰 소감은 뭐냐면 독립적인 공간을 사용할 수 있다는 것, 그리고 내가 자고 싶을 때 자고 일어나고 싶을 때 일어나고 잠이 안 오면 밤새 만화도 볼 수 있고 밤 늦게까지 내 맘대로 하는 자유로움이 가장 마음에 든다. 이런 얘기를 해주셨습니다. そして次は入居者の感想なんですけれども、この入居者の中には20年以上施設で暮らしたり10年以上精神病棟に入院していたり長くホームレス生活をしていたりさまざまな方がいます。その意見としては独立空間を使用して寝たい時に寝て起きたい時に起きて眠れなかったら夜遅くまで漫画も見れる自分の自由時間があることが気に入っているということでした。 네, 제가 2014년, 15년 전에 그 지원주택을 하기 전에 미국에 연수를 다녀온 적이 있습니다. 거기에 그 지원주택 서포티브 하우징을 운영했던 분이 하신 말씀 중에 정신질환자나 중독자란 이런 걸 가진 분들이 뭔가 중독을 해결하고 정신질환을 해결한 다음에 주택을 입주하는 그런 주거 준비는 필요 없다. 모든 사람은 주거에 입주할 준비를 하고 있다. 이미 입주 준비가 되어 있다라고 하는 말씀을 해주셨습니다. 私は14、15年前にアメリカに研修に行って支援住宅サポーティブハウジングを始めたんですけれども、そこで聞いた言葉として精神疾患や中毒の問題をまず解決してから入居するのではなく、その人たちも住居の準備をいつもしているということでした。 그래서 저는 하우징 퍼스트가 중요하다고 생각합니다. それで私はハウジングファーストが一番大事だと思っております。 빈곤 문제 해결의 큰 축을 주거 빈곤 문제가 차지하고 있습니다. 저렴한 공공임대주택을 많이 확보하는 것은 정부의 의무라고 생각합니다. 한일이 함께 힘을 합해서 정부도 교류하고 이런 걸 통해서 빈곤한 사람들의 주거권 확보를 위해서 함께 노력했으면 좋겠습니다. 貧困問題の中で居住問題は大きな問題になっております。安い公共賃貸住宅を提供することは政府の義務でもあります。政府と民間が協力して、ホームレスの居住権を確保することが一番大事だと思っております。 지금 이제 제가 갖고 있는 고민 하나만 말씀드리고 정리하겠습니다. 私が持っている悩みを一つだけ皆さんにお話ししたいと思います。 이제 많은 분들이 시설을 떠나서 지역사회 임대주택에 입주를 해서 지역사회에 거주를 시작했는데요. 그런데 이분들이 지역사회에 잘 섞이지 못합니다. 혼자 집에서 생활하는 경우들이 많고요. 왜냐하면 네트워크가 없기 때문에 우리가 지역사회 통합을 해야 된다라고 주장하고 말을 하지만 실은 임대주택 안에 혼자서 생활하게 되는 일이 많습니다. 그래서 이 문제를 어떻게 해결할 것인가라는 것이 제 고민입니다. 施設を離れて賃貸住宅に入ってもその地域社会に根付くことはできずあまり慣れることもできない人、一人で孤立してしまう人、ネットワークを持たずに地域社会に融合できない人が実はすごく多いです。この問題をどうやって解決できるのかが、私の一番の悩みです。 네, 일본이 그러한 경험들을 가지고 있다면 배워서 한국에서 실현해 보도록 하겠습니다. 감사합니다. 日本がそういう経験をいっぱい持っているということで、ここから勉強して韓国でもそれを実践していきたいと思います。ありがとうございました。いろんな話題も出て、最後に悩みということも、率直にお話しされたんですけれども、ここから、今まで登壇していただいた4人の皆さんで問題解決に向けた討論というのを、40分間ぐらいやっていきたいと思いますので、出た方、皆さんいろいろそれぞれの話題が出て、それぞれに日本と韓国で聞きたいなっていうこともあると思うので、まずは、それぞれ4人の皆さんから
それぞれに質問などがありましたら、あとこの話を聞いてこう思ったとか、そんな感想とかありましたら。前から韓国の貧困対策および住宅政策にはですね、非常に関心を持っておりまして、以前にもソウル市の、ソウルハウジングのハウジング公社の公営住宅をですね、販売している、市の担当者の方をお呼びして、今回で引退集会を開催したりしたことがあるんですけれども、今日また改めてお二人の、報告を聞きまして、背中が追っかけてた背中がどんどん遠ざかっていくなっていうですねそういう感想を持ってしまって、おります。はい、おそらくですね、貧困対策、そして住宅政策において私たちと目指している方向性っていうのは非常に近しいものがあるなっていうのを、ハウジングファーストの話も含めてですね確認できたんですけれども、やはりその政治の違いといいますかね、韓国の場合はまず、ソウル市がパク・ウォンスン市長のもとですね、いわば日本でいうと宇都宮健さんが都知事になっているようなもんですからその、元でさまざまなホームレス支援、住宅政策が進められていると。でさらに今政権もですね、ムン・ジェイン政権になってですね、政府主導、政府の中に民間で活動されていた方々がどんどん入っていって、貧困対策、地域ぐるみの貧困対策を進めているというところが非常に大きな違いだろうというふうに思っております。それに対しても私たちの取り組みというのは、私がご紹介したその、東京におけるハウジングファーストの取り組みというのも完全にも民間レベル、行政からの支援が全く見込めない、むしろいろいろ行政からは横やりが入るっていう、邪魔が入るっていうような状況の中でですね、民間で資金をクラウドファンディングで資金を集めて、なかなか一つの団体だけではできないので、民間の団体で集まって協力しながら、ハウジングファーストを進めておりますし、国主さんのお話も民間の、企業の不動産業者の方々が主導となって取り組みされているということで、なかなか日本ではそうした、取り組みに対して行政からの支援が得にくいというところが課題だなというふうに改めて感じております。最後にですね、ソウ・ジョンファンさんがおっしゃってた、悩みに対して、私から一つ言えることとしたら、完全に自分の活動の宣伝になりますけれども、カフェを作られたらどうですかっていうですね、ことをちょっと言ってみたいなっていうふうに思っております。今日はあまりお話はできなかったんですけれども、資料の、投資番号の13ページに、カフェ所有地の写真が出ておりますけど、実は私たちの、ハウジングファーストの取り組みでもですね、ホームレス状態から、抜け出して地域に入られた方で、地域で、アパートを確保してで、生活保護を利用したりとか年金生活に入られたりして、最低限度の経済的な、生活は維持できると。ただなかなかやはり社会的な孤立の問題があったりとか、地域の中で馴染めなかったりという中で、どうやってもともと地域の住民の方々との交流の場を作るかというのが一つ大きな課題になっておりまして、その一つの試みとして、カフェ使用の道というですね、元ホームレスの人たちの居場所づくり、仕事づくりの場であり、そして地域の方々との交流の場にもなれるような場所を一昨年、開設しました。また豊島区ではここにも写真ありますけど、朝焼けベーカリーというですね、元ホームレスの人たちがパンを作るという取り組みを行っていてですね、そのパンを作っている場所っていうのは、豊島区の要町にある、山田さんという個人宅なんですけど、そこでは実は子ども食堂が行われていて、さまざまなその地域の人たちとのつながりができているという、そういう居場所を作るっていうですね、地域の人たちも巻き込む形でどうやって居場所を作っていけるかっていうのを、模索しているということはお伝えしたいなと思っております。はい、ありがとうございます。それでは久住さん、お話を聞いての感想や聞きたいこととか、そんなことがありましたら。
はい、すごい盛りだくさんでとても勉強になりました。ありがとうございました。ですね、共通して感じたのはやはり住宅だけではダメだっていうことですよね。やはりケアであるとか当事者が、そこで自分らしく暮らせるためのいろんな支援、そういうものをセットでやっていかなきゃいけないっていうことが共通の話かなというふうに思って聞いておりました。で途中からですね、ケア付き住宅とか結構出てきて、そうなると一体施設とどこが違うんだろうかって、私の中では住宅と施設の定義っていうか、その辺りがすごく気になったんですね。ただちょっと最後の方で開かれた女性センターの施設長さんがお話しした、私たちは施設ではないのでこれを支援しますっていうところがすごく私はポイントかなというふうに思っていて、どこだったっけ、施設とは異なる点って言ってて、居住支援し中毒から抜け出すなどの条件を要求しないとか、こういったようないろんな要件をいくつか出されていて、こういうようなことで施設の大きさとか差別化を図っているんだなっていうようなことがすごく腑に落ちたというのが一つでした。でもう一つはですね、私はシングルマザーであるとかドメスティックバイオレンス被害者の支援団体とも一緒にいろいろ活動したりするんですけど、みんなお金で困ってるんですそれで皆さん一時保護はできても、その後の居住支援を継続してやってあげたいというか、支援したいと思ってもハードが確保できない。でさらには人件費も確保できない、運営費も確保できないということで、持ち出しで弁当でやってらっしゃるって方が非常に多くって、彼女たちが言うのはなんとかホームレス支援っていうとお金がついてきたのではないかと、だけど女性支援というと全くお金がつかないというようなイメージを持ってらっしゃるみたいですね。ちょっと違うかもしれないんですけど、でソウルではすごく大きなお金を動かしてるのが8億ウォンとか言ってらっしゃって、次元が全然違うなというふうに思ったんですが、ハードや運営費は確保できたとして、人件費継続性人件費が確保できないと継続性ってなかなか難しいのかなというふうに思うのですが、そのスタッフさんがちゃんと生活していけるだけの人件費というのがこの中から確保できているのかっていうのがすごくで、しかもどうやって回しているのかで、さらに単年度の助成金みたいなものがあると思うんですが、それで継続していけるのかっていうのがすごく大きいことをやってしまってですね、ビルなんか買ってしまってそれが継続できるのかっていうのはすごく気になったところでした。ヒントが得られればなと思って、そこのあたりを教えてほしいと思いました。はい、ではじゃあまず先に、はい、일단 열린 여성센터는 서울시가 지원하는 시설입니다. 여성 자립을 지원하는 시설이고요. 그래서 서울시에서 사회복지사 인건비와 식비 그리고 공과금 등이 지원이 됩니다. 그런데 지원주택, 서포티브 하우징 같은 경우에는 본인이 계약서를 쓰고 월세를 내고 공공요금을 내는 자기의 집입니다. 자기의 집이고요. 그런 측면에서 시설과는 아주 확연히 다릅니다. 다만 사회복지사가 가까이에서 이분이 가지고 있는 어려움을 지원해주는 것만 차이가 있고요. 아까 시설과 지원주택이 뭐가 다른가라는 거가 고민이다라는 말씀을 해주셨는데 지원주택은 입주민입니다. 계약서를 가진 자기 권리를 가진 입주민이고요. 계약기간이 2년이 있기 때문에 그 2년 안에 이 사람이 뭔가 문제를 일으켜도 그것 때문에 이 사람을 강제로 퇴거하기는 어렵습니다. 물론 임대차 보호법에 의거한 퇴거는 가능하지만 당신이 여기 살면서 문제를 일으켰으니까 이웃 주민과 싸웠으니까 나가야 돼, 이런 것들은 통하지 않습니다. 왜냐하면 나는 거기 주거권을 가지고 있는 계약자이기 때문입니다. まずは先ほどの通訳の中でちょっと訂正しなきゃいけないことがありまして、その開かれた女性センターの写真のところで5階建ての建物でそのソウル市は運営費を支援しないということだったんですけど、それは運営費じゃなくてその建物の建築費を支援しないということでした。その運営費は支援をしています。それで、はい、そうですね、開かれた女性センターはソウル市が支援する施設の一つです。で、運営費、人件費、食費、すべて支援をしています。で、支援住宅の場合は、その
入居者本人が契約書を書いて家賃を払う自分の家なので、社会福祉士がその近くで支援するというところだけに差があります。そして先ほど施設と支援住宅の違いって何かっていう話もちょっと出たと思うんですけれども、支援住宅の場合はやはり住んでいる人たちはその住宅の入居者として住んでいるので、契約期間も2年という期間がちゃんと保証されます。で、問題があっても、トラブルがあっても追い出されることはないということがまず前提としてあります。今日の話で見ると、日本の報告者と韓国の報告の方向性っていうのは本当に共通しているんじゃないかというふうに思いました。そして皆さんがおっしゃっているように単なる住宅支援っていうだけではやっぱり居住の支援も貧困問題とかは解決できないということもやっぱり感じたということもありましてですね、私が活動してた家族準備連隊は最初は貧困運動から始まったんですけども、でもやっぱりそういう貧困問題を解決するためにはやっぱり地域運動をしないといけないということまでたどり着いたので、我々は団体のビジョンを貧困運動から住民運動、貧民運動から住民運動に、貧困運動から地域運動にちょっと変えたんですね。これがまさにそういう今日の話とつながってるんじゃないかというふうに思います。なのでそういう入り口はいろんなところの貧困問題から入るんですけれども、やっぱりこれを解決するためにはやっぱり街づくりとか地域運動として一緒に連携しながらしないといけないということがもう一度確認されたんじゃないかというふうに思いました。ありがとうございました。이나바 교수님, 이나바 교수님께서 지역에서 함께 살기 위해서 어떤 걸 해야 될 거냐는 카페를 제안을 해주셨는데요. 저도 그게 필요하다고 생각을 합니다. 그러니까 지역사회에 지역 주민들과 함께 어울릴 수 있는 어떤 그런 공간이 필요하다고 생각을 하고 있고요. 그래서 저희가 사회복지 공동모금회에 2억 원짜리 프로포저를 썼습니다. 아마 제가 한국으로 돌아가면 그게 결론이 나 있을 거예요. 너네가 됐다 안 됐다. 그런 것들을 좀 추진을 하고 있고요. 지금 강대영 선생님 얘기하신 것처럼 실은 이 빈곤 문제, 그 빈곤하신 분들이 지역사회에 함께 살기 위해서는 지역 주민들의 어떤 인식들이 변화되고 활동이 강화되지 않으면 안 된다라고 하는 부분에 동의를 합니다. 어쨌든 그런 어떤 모델들을 처음부터 다 잘 될 거라고 생각하지는 않고요. 그런 모델을 만들어서 그 모델을 확산시켜 나가는 것이 여기 있는 사람들이 함께 해야 될 일이 아닌가 생각합니다. 先ほど稲葉先生がおっしゃってくれたその地域での活動としてカフェを提案してくれたんですけれども、私もその活動は必要だと思います。やはり地域住民とも一緒に集まれる場所、居場所が必要だと思いました。でそれで私も韓国の方で2億ウォンにあたる事業を提案してきたんですけれども、多分帰るとその結果が出ていると思います。そして菅先生も貧困問題、そして貧困問題を持っている方たちが地域に根付いて一緒に暮らせるためには、その地域住民の認識から一緒に変わらなきゃいけないなということも私も共感します。これは最初から初めのところからできるものではなく、モデルを立ててそのモデル事業を通じて、一緒にやらなきゃいけないと思いました。ありがとうございます。何かそれを聞くとかありますか？菅山さんの、貧困運動から、地域運動へっていうことで非常に刺激を受けるんですけれども、その際にですね、例えば日本では貧困問題を、地域の中で取り組んでいこうということにですね、やはり、地域の中にもその生活保護の利用者に対するバッシング、貧困層バッシングっていうのがあって、そこが一つ、ハードルになってなかなか地域の人たちとのつながりっていうのを作っていくのが難しいという面があるんで
ですね。例えば私たちが、亀塩の道でやってることっていうのは、あえてその、福祉職を出さないっていう形で最初は始めてですね、でそれで地域の方にもいろいろ来ていただいて、で顔見知りになったところで実はここは元ホームレスの人たちが集まる場所だとか、生活保護の人がたくさん集まる場所だというのを小出しにしていくっていうやり方で、なんとか、地域とのつながりっていうのを作っていこうとしてるんですけれども、韓国ではその貧困運動から地域運動っていう飛躍の中で、そこの同じようなハードルっていうのはなかったんでしょうか。もちろんおっしゃるようなことの問題もあったと思うんですけども、でもそういう貧困というバッシングをしている人も実はいろんな意味で生きづらさとかそういう困難を抱えている人が多いんですよね。なのでこれを地域問題として取り上げて、同じ地域問題を解決していく中での貧困っていうふうに取り上げた方がいいんじゃないかというふうに思います。だから行政とも最初は対立関係だったんですけど、そうじゃなくて一緒に協力し合って地域問題を一緒に解決するパートナーとして作っていくということをいろいろやってきたんですけども、きっかけになったのは実は韓国では1997年8年度の IMF の経済危機の時にほとんどの地域が崩壊しちゃって、それをどう解決するかという中で、実はいろんな失業問題から家庭が崩壊するということがあったので、今まで韓国ではなかった地域のセーフティーネットを一緒に作るということで、実はそういうキャッチフレーズがそういう貧困運動から地域運動に変えたというきっかけにもなったんです。今稲葉さんが指摘されたようなその特定の階層に対するバッシングみたいなものはシングルマザー向けのシェアハウスにもやはりありまして、シングルマザーばっかりを集めるということで地域からあそこは何をやってるんだみたいな目で見られるっていうような事業者さんも結構いらっしゃるんですね。ただ事業者さんすごくうまくってやはり地域の人たちを巻き込んでいくっていうようないろんなフィルターをいくつも持っておられて、一つがやはり子ども食堂であったりとか、そういうもので地域の、特定の人を救うっていうんじゃなくて、地域の子どもたち全体に対して利益を、提供するっていうことであるとか、学習支援ですね、そういうものを定期的につけていくであるとか、地域でイベントをやっていくということに巻き込んでなんとかうまくやってらっしゃる方もいるんですけれども、やはりそこはターゲットの階層性であったりとか地域性もすごく強く絡んでいて、まだまだそのあたりも課題かなというふうに思って今お聞きしておりました。あとちょっと私から韓国のお二人に質問したいことがあるんですけれども、稲葉さんの話にも入居差別、賃貸物件の高齢者とか障害ある人が入居差別に遭うって話があったんですけど、これいろんなところで私も入居差別に遭うんですね。フリーランスでフリーランスで単身なので、今まで父親に保証人を頼んでたんですね。でも父親の年齢が65歳以上になったら保証人の資格がないって言われて、その不動産会社によるんですけど、それで一気にもうマンションの入居資産が落ちるということがあって、ですごい私の周りでも非正規派遣とか、アルバイトの人は賃貸物件の審査に落ちることがあるんですね。でフリーターの時とか全然落ちなかったのに、父親がまだ若かったから。でも本とか50冊以上出してるのに、社会的信用がもうどんどん落ちていくばっかりなんですよ。頑張ってるのに何もなんてどんどんひどくなっていくっていうか、でもう本当に社会的信用がもうこの中で一番低いぐらい低くて、肩書きが作家でね19年間文筆業やってるのに、こういう差別的なとかこういうことありますか、韓国でも。それを聞きたくて。フリーランスだけじゃなくて保証人問題とあれですね、正社員じゃない人は入りづらいみたいな問題があるんですよ。한국에는 어떤 임대주택이 입주할 때 자기가 돈만 내면 되는 거지 누군가 월세를 내지 못할 거를 대비해서 보증을 서야 된다, 이런 문화는 없습니다. 그래서 지금 말씀하셨던 그런 차별은 없고요. 다만 이제 장애가 있다거나 고령의 경우에는 장애가 있는 경우에는 이제 차별이 존재합니다.
장애인 시설이 오는 건 무조건 내비 현상으로 차별을 하고요. 뿐만 아니라 장애인이 뭔가 집을 얻을 때는 장애가 있다는 이유로 차별을 받기도 하고요. 또 노인의 경우에도 차별을 받습니다. 또 그런 차별은 있지만 보증인이 없어서 입주를 못하는 차별은 없습니다. まず韓国では入居するときに保証人制度というもの自体がないんです。で、お金さえ払えば入居ができるということで、保証人はなくても大丈夫なので、そういう差別はないんです。しかし障害者や高齢者に対する入居差別はやはりあると思います。障害者というだけで入居拒否をされ、高齢者というだけで入居拒否される場合はあります。ありがとうございます。じゃあ逆に言うと非正規だからっていう差別はないんですね。その日本だとね派遣社員だからダメっていう時もあるからそういうことない。ああそうかそうか。保証金がそういくらですか。どれ家賃の何ヶ月分ぐらいとかなんですか。韓国だけの独特な制度っていうものが、普通にだから月いくらっていうふうに家賃を払う制度もあるんですけども、チョンセといって言えば、莫大な頭金を持ち主に預けて、それで家賃を払わないというふうな制度があります。でそれはちょっと莫大な金額なので、だいたい何億ウォンぐらいするんですね。ソウルでもしするんだったら、だからそれはちょっと難しいので、行政からちょっと借りてそういうふうな制度ももちろんあります。だけど最近はやっぱり、韓国も利息が結構落ちているから、持ち主としてはチョンセっていう制度はそのまま返さないといけないんですよ。なので最近はチョンセっていう制度をあんまり使わない持ち主も増えています。ありがとうございます。なんか会場からももし質問したいことがあったらソ・ジョンファさんがソウル市の支援住宅条例についてお話になりました。でお話では2018年4月に条例は制定された、1年前にというふうにお話がありまして、でこれが非常に重要な市民運動でもあり安定的な制度でもあるということが分かったのですけれども、これに対応するような国家の法律はあるのかないのかという質問です。カンネヨンさんのお話では憲法にはこういうものがあるとか、あるいは基礎生活保障法があるということがあったんですけれども、ソウル市のような支援住宅法といいますか条例の上位に位置する法律はないのかということですね。つまり私はソウル市の支援住宅条例っていうのは非常に興味がありまして、ぜひ日本でも全文紹介したいと思うのですけれども、国はどうなのか。以上です。서울시 이 조례가 지원주택 공급 및 지원에 관한 조례, 서울특별시 조례이고요. 상위법은 없습니다. 상위법이 없더라도 조례는 단독적으로 서울시가 만들 수 있고요. 제가 아까 설명드린 것처럼 상위법 개념으로 장애인, 고령자, 주거약자 지원에 관한 법률에 이 지원주택의 내용이 들어갈 수 있도록 개정 운동을 지금 하고 있습니다. 先ほど説明の中でソウル市の条例、支援住宅の恒久に関する条例なんですけれども、この上位に該当する国家の法律は今のところないです。でソウル市で単独で作った条例なんですけれども、これを、今後障害者および居住弱者に関する法律の改定案にその内容が含まれるように作業しています。
서울에는 지방자치단체장이 이러이러한 임대주택이 필요하다라고 하는 임대주택의 주제를 정해서 임대주택을 공급할 수 있는 그런 제도가 있는데요. 그 중앙의 법이 없더라도 그 제도를 활용해서 이 조례를 현실화시키고 있습니다. ソウルの自治体、の長にあたる人はその賃貸住宅のテーマを決めてその賃貸住宅の提供をすることはできるんですけれども、条例の上位にあたる国家的な法がなくてもその条例をソウル市で、活用することができます。大変勉強になる話ありがとうございます。菅さんに一つご質問があります。これは日本で何を生かしていけるかというのは稲葉さんもおっしゃった通りすごい遠い話だとは思いながら行政との協力っていうのはやっぱり不可欠、特に大都市では思うんですね。でその空き家生かしプロジェクトとか社会住宅のところでここなんか一番キーになるやっぱりアクターってその空き家の方であれば社会的企業と書いてあるところ社会住宅の方であればこの社会住宅事業者というところで先ほどお話の中でちょっと聞き間違えたかもしれないんですが社会的企業非常に財政的に苦しいでソウル市からのこのリモデリング費用の支援というのを受けてということだったんですがこれもしかなり大きなお金を扱うことになるところが財政的に苦しいっていうのがちょっといまいち社会的企業っていうのとなんか感覚的にはよく分からなくてつまり市のお金でやってるならおそらく社会的企業ですらないような気がしたんです。なのでこれってそもそもサステナビリティとかどうやってこれを仕組みとして持続させているのかっていうこの社会的企業自身は、家賃収入はあるのかもしれませんがどうやってこの安定した経営を成り立たせているのか、これ右側の社会住宅事業者も若干似た感じなんですがこの2つが今日本ではちょっと考えづらいぐらい厳しいところこれができるんだったら本当にパクれたらいいなというような感じがしています。はい、ありがとうございます。ですねやっぱりその部分が多分日本ではない制度というか韓国では社会的経済という概念がありましてですね、そういう社会的経済に匹敵する事業体というのが協同組合と町企業と、日本で町企業というのは日本にはコミュニティビジネスとして考えればいいと思うんですけども町企業と社会的企業そして国民基礎生活保障法に基づいて地域にはこれを実践するための自活センターというものが基礎自治体レベルに1個ずつ配置されてるんですね、場合によっては2箇所あるところがあるんですけどもそういうふうな自活センターが言えば脆弱、そこに来る脆弱階層、ほとんど、言えば、中堅者基礎法の生活保護の中堅者になる人たちなんですけどそういう人たちを職業訓練させたりとかして、そういう人たちが事業団を作って独立すると自活企業というものになるんですがこの自活企業というふうな自活企業だから町企業社会的企業協同組合この4つのセクションを含めて社会的経済の事業体として考えています。でそれぞれに対して政府とか自治体がこれをバックアップする、いろんな優遇措置とか例えば社会的育成のためのインキュベーティングとか、いろんな専門家のコンサルとかそういうことをバックアップしてるんですね。それによって社会的だから今の資本主義経済のいろんな問題を対案的にシステムを別に作るということで社会的経済を作っているんですね。でそういう社会経済の部分を拡大している中で、それぞれのセクションがやっぱり言えば社会問題を解決するとしての社会的企業というものがあるのでそういう、一つのだからそういう空き家の生かしというのも一つの社会的問題なんですよね。社会的課題を解決する、企業として社会的企業ということがあるので、それをバックアップするのは、当たり前なことということになっているんです。という例えばガンジンクであればいろんな方々がネットワークして作ってるっていうお話だったと思うんですがこのネ
ネットワークとはまた別の第三者的というか地域コミュニティで作ってるわけではなくてまたこれは別ということですね。いやいや言えば、ほとんど地域ベースで作られてるんですけど、バックアップを行政がだからそういうインキュベーティングしたりとか例えば3年間人件費を出すとか、そういうことでそもそもないんですよね。地域経済っていう部門がないので、それをどうやって作ろうかっていうことで、行政からのかなりのバックアップがあって、それで事業体を作っているわけなんです。でそれで、自立していくっていうことを、やってるんですけど、なかなか自立できない部分もやっぱりあるんですね。だって言えば社会課題を解決するのにはあんまり成り立たないところも結構あるので、その部分はやっぱり公的資金を投入して、それで解決していくっていうための、社会企業の役割もあるわけなんですね。その中で何年か前に休眠預金を使って先ほどの3年間の人件費も含めて休眠預金がかなり未曾財団でしたっけこういうところにもお金を出すって話を聞いたことがあって、日本も間もなく始まるんですけどそのあたりっていうのはどんな感覚ですか。それ以外にもいろんな先ほど言われたいろんな資金が入るんだと思うんですが、それも一つのパゴンさんが最初実はこの休眠料金を使うっていう提案をしてたんです。でそれでこれを社会経済のためのっていう最初そういうふうに提案したのが、みそ金融っていう、そういうイ・ミョンバク政権になっちゃって、そういうなんですかね、言えばファイナンスみたいにだからそういう小さい金額を出してくれるようなそういうふうなちょっと金融体制にちょっと変わっていったんですけども、これとはまた別の枠でだから社会的経済を作るっていうことが前の野村政権の時にからちょっと始まっていて、でもそれは何でかっていうと、やっぱり韓国では公的サービスっていう部分がすごく弱かったんですね。なのでこれを言えば行政が全部賄うのになかなか難しい。なので民間に任せたいということがあって、もう一つはやっぱりそういうふうな言えば脆弱階層とか貧困層をどうやってだから支えるかっていうで、そういう人たちの仕事をどう作るのかっていう両方だから社会的サービスと仕事作り両方面をちょっと解決していこうというふうな意向で、実はそういう社会経済ということが最初に始まったという流れがあります。もう時間も迫ってきましたので、それぞれ1人ずつ、1、2分ぐらいで。韓国からの報告どうもありがとうございました。貧困運動から地域運動へっていうそういう、足腰をどう鍛えていくかっていうところをきちんとやっぱり、議論していかないといけないなということを改めて感じました。ありがとうございます。1分以内でまとめていただいて。そうですね、いろいろ本当にわからないことがたくさん韓国すごく住宅政策似てるなと思うところもあるんですけれども、やはり先に行ってるなっていう部分もすごく勉強になりまして、これから日本でもどうやってそれを生かしてですね、当事者シングルマザーももちろんそうなんですが、あまねく居住貧困層に対して住宅支援を提供していくか、これを考えていかなきゃいけないなというふうに思いました。ありがとうございます。韓国ではやっぱり進歩系のやっぱり首長さんができてやっぱり追い風にはなっているんですけども、いつまでにそういうことはできないということもやっぱりあるので、最後にちょっと紹介したように市民参加運動とか、やっぱり市民レベルでどうやって自分たちで協力し合って力を作ろうかっていうこともちゃんと考えた上でこの日本の取り組みもやっていきたいなというふうに思います。よろしくお願いします。ありがとうございます。예, 오늘 오전에 그 도쿄에 있는 히마와리원에 다녀왔습니다. 거기 설명을 들으면서 여성 가족의 문제는 한국이나 일본이나 동일하다라는 생각을 하게 되었고요. 그렇기 때문에 이걸 해결해 나가는 것도 일본이나 한국이 동일할 거라고 생각을 합니다. 앞으로 같이 많이 배우면서 함께하도록 하겠습니다. 고맙습니다. 今日午前中に東京にあるひまわり院というところに見学をしたんですけれども、そこを見学して感じたのはやはり女性家庭問題というのは韓国にはすごい似ているな、同じだなと思いました。そしたらその解決の仕方も似ていると思います。お互い一緒に勉強して学習していきたいと思います。ありがとうございました。それではありがとうございました。それでは
最後にまとめを白石さんにお願いしたいと思います。共済団体、今日は反貧困ネットワーク、そこの役員も私やってるんですけれども、もう一つの共済団体が希望連帯という、いつの間にか、作ってしまった団体なんですが、その代表をしております。で、今日のシンポジウムの中身についてはもう、あえて、私がまとめる必要がなくて、ちょっと違う話をしたいんですけれども、まず一つはですね、去年6回大体10人から15人、一番多い時は20人ぐらいで、韓国調査ツアー、交流ツアーをしました。で、今年も6月ぐらいから再開をしようと思ってますが、ぜひ、カン・ネヨンさんが、今日紹介していただいたところには、行こうかなというふうに思っておりますので、具体的に日程等が決まったら、募集をいたします。ただ人数的には15人ぐらいまでにしたいというふうに思っております。で、その他、最低賃金問題であるとか、いくつかいろんなテーマを設けて、多分2ヶ月か3ヶ月に一遍のペースで、調査、ツアーをやることになりますので、よろしくお願いしたいと思います。で、あと、まとめというかですね、先おとといですか、文教区民センターで、朝鮮半島と日本の非核平和のための連帯行動という集会があって、で私も呼びかけ人賛同人の一人になっているんですけれども、340人ぐらいの方が来られたんですね。でも多分そこに参加された方で、今日ここに来られてる方はざっとお見受けしたところで10人、多くて15人ぐらいですかね。でなんで、それだけその参加される層が違うのかっていうのが、実は今日本が抱えている課題じゃないかなっていうふうに思っているんですよ。で、私的には、日朝日韓連帯のテーマも、この居住、の貧困の、テーマも、つながっていくんですけれどもね、どうも日本で運動をやっている、ある意味では多数の方々がそういう認識になかなか達していただけないのは何かっていうのが、逆に言うと今日のシンポジウムから読み取れる点じゃないかな。で、例えば私、NPO 法人感染ワーキングプア研究会という、非正規公務員公共、サービスの、ワーキングプアの問題もやってるんですけども、そこに関わっている方も今日来られている方は数名です。自分たち公務の職場の問題には関心があっても、韓国の貧困の問題とはつながっていかないのが何なのか。カン・ネヨンさんが、イミジクも貧困から地域へというふうにおっしゃった言葉が、多分言い当ててる点じゃないかなというふうに思います。で、一番最後にですね、私の、友人で、韓国に暮らしている、夫が日本人、妻が、韓国人で、お子さんが今高校2年ですけれども、でそのお子さんがですね、10歳ぐらいから日本語を一生懸命勉強したいっていうことで、韓国生まれ韓国育ちですからずっと韓国語で喋ってた方なんですけれども、その女の子が10歳ぐらいから日本語を覚えて、で、中学ぐらいからですね、日本の医療大学へ、進みたいということで、去年の4月から3ヶ月ほど、日本の、友好関係にある高校に、短期留学したんですね。で、ホームステイして。で、家庭もすごく良かったし、それから学校もとても良かったと。だけれども、その彼女が、帰って、何をご両親に話したかというと、日本の医学大学に行くことはやめることにしました。なぜかというと、医大 6年、それからインターン合わせると10年ぐらい日本で暮らさなければいけないけれども、これほどひどい女性蔑視、人権無視の国で私は10年暮らす自信がなくなりましたということを、先週、僕の友達がたまたま日本に仕事で帰ってこられた時に話を聞いて本当にショックでした。で、こういう日本の社会がそういうふうに見られてるっていうことが、日本の中にいる私たちが実は気が付いてないんですよ。世界から日本を見ていくと、今の日本が圧倒的におかしな国になっている。で、それを私たち日本に暮らしている私たち自身が気が付かなければ、やはりこれほど
敵になっている日本を変えることができないし、本当の意味でアジアの皆さん、世界の皆さんと連帯することができないっていうのを改めて強く感じました。ですから、今日のシンポジウムはそういうところに私は一歩二歩踏み込めたシンポジウムだったというふうに思っておりますので、参加された皆さんぜひこのシンポジウムを拡散していただきたいというふうに思います。改めて登壇された皆さん、それからおいでいただいた皆さんにお礼を申し上げたいと思います。ありがとうございました。韓国のね、本当今の話はすごくぐさっと、ね、韓国の女性の話はぐさっときますし、今本当に韓国のフェミニズムが日本の女性の間でもすごくそれを学びたいという人たちも多いので、そんなことなんかもいろいろまたお話を聞きたいと思います。ということで今日の参加者は、トータルで112名の方に、参加、いただきました。今日は長時間ありがとうございました。